开锅嘅油炸鬼。哎，细路，哎呀，秀才，快嚟快嚟，哎，松糕油炸鬼啊！啊，你呢啲就叫做滚热辣，恶恶脆啦！哎呀，秀才，你真系死读书，读死书啊！我啱先系话滚热辣过嘅松糕，不过依家咧就冻咗，恶恶脆过嘅油炸鬼。不过依家又远咗，你冇听清楚啫。真系世风日下，连卖松糕油炸鬼嘅细路都成咗奸商。咁你要唔要噶？要。诶，咪住！一件松糕要两个铜钱，唔啱数喎。系咪啦？一手交钱，一手交货，奢借莫问。喂，细路，你系识得我噶，我系万寿彩噃。切，我啊，净系认钱不认人，冇钱啊，冇得倾啊。咁啦，细路啦，我教你读书写字啊，一件松糕啦。哎呀，读书写字，哎呀，咪啦咪啦，读书喎，读书有咩用啫？好似秀才你咁啊，读咗咁多书，咪照样系穷到碌。搵笨咩？秀才秀才，不如咁啊，不如你拜我做师傅，咁我咧喺教你蒸松糕，包你啊赚大钱啊，好唔好啫？你叫我跟你学做松糕，梗系啦。你真系有辱斯文，你与我滚！切，滚咪滚咯，滚滚滚滚热辣过嘅松糕，恶恶脆过嘅油炸鬼。脆咩？真系龙游浅水都遭虾戏，真是岂有此理啊！你知岂有此理啊？你睇下你啊！一大清早，鬼咬肚咁嘈，同个松糕仔嗌交，你认真唔系路啊？喂！我问你啊，你欠落我啲房租几时还啊？我家娘子自然佢有分数啦。咩话？娘子？咁你又做乜嘢啊？我饱读圣贤书，他朝都青云有路啊！路，我话你认真唔系路啊！人家读书就明事理啫。你读书就越读越糊涂，求不到功名都亦要谋生啊！嗱，侍农工商担街摆饭都仲可以讨噶，养妻活儿系你男人嘅事，总不能知乎者也，假清高啊！听到未啊？我假清高唔系你，欺呀！你欺我，我欺你啊！我前夫为人讲得出口，仲得到房租饭钱来拖欠，扫地出门要你吊起个沙煲。喂，厨房都有足啊，自己赚啦。真系荒唐嘅世道，想当日我锦衣玉食心孤傲，今日苦如欺我末路啊，穷途。正是惨淡人生，苦相公，吃饭啦！娘子，三，等我嚟帮你啊！唔使，等我嚟啦！哎呀，真系越帮越忙，越帮越忙，真系百无一用是书生啊！食饭啦！
啊，又是青菜粥。沉静土和方向，铺远无路，铺梦渺无涯。菜粥算得乜嘢啊？我食，我食。我饱啦。梁主任，我去读书。这书中自有黄金屋，这书中自有千钟粟。这千钟粟啊！我唔该你啊，顾下你自己的身子先得噶。嚟嚟，快啲快啲！哎呀，嗱，你就攞呢啲钱去买药补下身子啦，吓、啊、够用噶啦。唔得啊，钱姑，我点能够要你啲钱啊？嗰啲房租钱我哋都仲未俾啊。唉，阿兰种菜一叻就还一叻。嗱咁啦，呢啲钱就当系洗衫担水嘅钱啦，收咗佢啦。啊，唔得噶。收咗佢啊！钱姑，你。
你好人啊。好人好人好人有咩用啊？你咁好人啊，咪嫁咗个非洲和尚黑人憎。家阵事啊，好人就唔好做咁多啊，尤其是好心啊，冇鬼用噶。哎呀，你行路唔戴眼噶你，装鬼咩你？你相公啊，我呢度有几两银，你攞去上街饱饱地食翻餐啦。银两？哎呀，娘子，你边度嚟嘅银两啊？系我啲私己钱嚟噶。哦，娘子仲有私己钱啊？想当初我家有千两万两，即区区三两，在我眼中算得乜嘢？哎呀，娘子啊，都系你留翻自己用吧啦，娘子。相公，身子要紧，快去快回啊！你自己用啦，娘子。娘子，娘子，银两，你这该死的银两啊！心火上啊，我骂一声丑银两，你太嚣张，累我面无光。你是神圣天仙，有事的厌啊！我今日沦落到我手中，你绝无好下场。食鬼多年，正是天生我材必有用，千金散尽还否来呀、啊？对唔住，哎呀，我都饿到两眼分花咯，哎呀，对唔住啊。咦，生彩啊？喂，家姐啊，家姐，哎，边个？哎呀，细佬，乜你嚟咗啊？系啊，哎呀，快啲坐，哎呀，你好耐冇嚟探过我啦，你。你看啊，三个月唔见一个成个落晒型啊你，唉，点搞噶你，家姐？我哋一出门做生意嘅，唔辛苦就点得世间财啊？我至真人呢就讲大话嘅，你估我唔知咩？你唔见咗个新娘啊，日谂夜谂，谂成咁个样啫嘛，系咪？家姐，仲提你做乜嘢啊？就咪当做咗次蚀本生意咯。细佬，你人三十岁人，看仍是个单身汉，两次娶一妻，到死了剑跑了，龙凤花中照倒运新郎。你家姐要把细佬放再去托媒人，把婚事讲啊！我心呢中早有主意，不用家姐你相帮。唉，细佬做生意又得啫，家阵先草老婆噃，你有咩本事啊？又家姐，只要我经商，不去做奸商，将我信照诚实讲，春风过定会来下雨，我相信有桃花运过。我更相信缘分来，大山也难挡。马臭走老新娘，定是个祸水的狐狸相。若撞见你，我定要骂你祖宗三代娘。前夫，哎、娘子水滚啊！我嚟啦，你病啊！小心啲吓。小娘子过一过嚟。嗱，呢一位咧就系我嘅细佬阿钱有良啦。哦，钱大哥万福。有嚟，家姐吓。呢一位，佢
佢係嗰啲窮客人嚟噶，兩公婆喺度住咗三個月噶咯。爹話家鄉發大水，求親未遇喎。而家窮到連房租都交唔起啊！前姑啊，嚇、啊、你過嚟啊！咩事？呢幾幅刺繡係我喺鄉間嘅時候繡落嘅。咩？你睇下。不知道能不能够换几个钱呢？哎，那就啱了。呢我细佬呢就是做丝绸铺铺生意的，快啲俾佢睇下啦。啊，你啊，细佬帮下眼啦。哎呀，精品妙品啊！五彩绣客我信嚟，巧蝶天工啊，那、啊。啊哎呀，好靓啊！百年情意，牡丹开富贵，孔雀开平燕，鸾凤飞飞。精品从天降下，人世间从今马后买进卖出得大利，买进卖出得大利。原来是王老板啊，咩事啊？呢、这个先手财就有包天胆量，滚进我酒店，山珍海味、风卷残云一扫光，饮饱食脆滚出门，一整敢赖我老子掌。我已经俾咗二两银，二两银都未够俾小张，我全副身家都得二两，我就抽筋剥皮到你把债偿。上大哥，大哥，求你，求你高抬贵手，饶过我家相公。好一朵鲜花，可惜可惜插在牛粪上。小娘子求情我心愿，这银子就不用你赔偿。大哥，嘿，嘿，慢，我不要银子。人，请娘子到我店陪酒接客做生意，嘿，快跟我走啦！一人做事一人当，我跟你走，你跟我走，我跟你走。哎呀，同秀才，你冇银子，我就要你家娘子。哎呀，走啦！欠债多还钱，你不能够将人家娘子抢。钱老板，你我在商言商，为赚钱，劝你勿强自出头惹祸殃。有钱我要钱，冇钱就将人抢。佢欠你几多钱？未走街牛茶街招待一脚踢。三十两，三十两，三十两，你冇去抢。好，我清偿。三十两，佢到底系你乜嘢人？乜嘢人都唔系。哎呀，我明白啦！哎呀，钱老板，今日我俾面你，就将嗰棵摇钱树让咗俾你。哎，不过日后你凭佢发咗达，哎呀，我要分一半。哎，一言为定，后会有期。哎呀，王老板，后会有期啦吓。好啊，三十两啊！哎呀
猪手啊！多谢呢位大哥救命之恩啊！哦，咁你又唔使多谢。不过咁啊，我有言在先噶吓。点啊？收台。这银两不能白送，你恩呢长，有借有还，才是君子长。云天两手空空，执把债清啊上啊。你信两手空啊空，有清风啊香，你家有罪啊保门一个。我家有罪宝盘，是啊，就是你家娘子，啊，有巧手一双。咁你到底又想点啊？我想请佢到我店中受奉苗龙赚银两。哎呀！真是去了猛夫的又来路，恨杀人间处处都是落网。我不逼他去。好，我亦不强人所难。不过咁啊，你要写翻张欠单俾我至得噶。写欠单啫系嘛？得，我写，我写。好字值钱啊！又是钱，成日都系识得讲钱。你睇，秀才，龙飞凤舞都有人大光，秀才呀，你有如斯好字，心计又何用何往？点咧？不若到城里摆个地摊。吓、啊，摆地摊？系啊。何物地摊啊？哦，就是同人哋代写招牌、代写书信啊嘛。咪做写信佬，你嘅生意就一定兴旺。堂堂秀才啲长街卖字，空门弟子面子丢光。秀才，空门弟子都要食饱嘅肚子，若想食饱肚子啊！就要去赚银子，如果想赚银子，就唔顾得面子咯。秀才过嚟，黄老板乃我义军奸上校，揸勒索放火杀人，样样都敢惹案啊！你做乜走入黑店？去招惹啦，妖王！你讲，我只系想借酒消愁，又谁知错意悔意？好，咁我再来问你，你嗰啲饮酒钱啊，系向边处得翻嚟嘅？是我娘子给我的私己钱咯。私私私私你的头啊！你娘子有病，是我给她的买药钱来的，你知不知啊？啊，那些是我娘子的买药钱。你啊，你懵到上心口了你。难为你娘子，喂，你一挨夜挨，挨到病成这样，你还要给她担惊受喜？彩呀秀才，看你满头文章，男人大丈夫就咁冇出息，唔到你呀、啊、想我请老婆分丑屋俾你系咪？家姐，你闹少两句啦。我明白啦，有钱走遍天下，冇钱寸步难行。好，我摆地摊，我要赚钱，我要赚钱为娘子买药。
我要赚钱为娘子佢卖三贫，我要赚钱。死啦死啦，我连摆地摊买纸笔墨嘅钱都冇啦。秀才，嗱，呢度呢两银子系你头先跌低嘅，嗱呢度就够你买纸笔墨噶啦。大哥，我头先真系跌咗一两银啊！系你嘅就系你嘅，真系俾翻我，你真系好人啊！大哥，唔系你嘅就唔系你嘅。